ขึ้นพบปะกับพี่น้อง แล้วก็กล่าวเปิดการแสดงในค่ำคืนนี้ก่อนซะละครับเนาะ เนื่องจากว่าเพิ่นมีหลายภารกิจครับ ขออนุญาตซาวด์เช็คสักหนึ่งผลงานเพลงครับ มื้อนี้อากาศบ่เป็นใจ ขออนุญาตบาดความพี่น้องทุกๆท่านครับ แต่ว่าก็บ่น่าจะหลายเกินนี้ครับ ถือว่าองค์หลวงปู่เพิ่นมาสิทธิ์น้ำมนต์ให้ลูกให้หลานในค่ำคืนนี้ก็แล้วกันครับเนาะ แอวลอนปัดสักหนึ่งผลงานเพลงครับ ซาวด์เช็คกันก่อน จบหนึ่งผลงานเพลงนี้แล้ว กราบเรียนเชิญทั้งท่านประธานขึ้นกล่าวเปิดการเปิดงานครับ ได้ยินเสียงดังตึมตึม เอวกระเทือกอยากบัลเลต์ อาการเป็นจังอยากเด้ง เส้นแอวเพลง แล้วเราก็บ่เข้าใจคือกัน จักว่าแอวข้อยเป็นหยัง หรือว่าเป็นนำเส้นจัง ย้อนควายตามแต่ปีก่อน แอวลั่นปัดลั่นปัดลั่นปัด แอวลั่นปัดลั่นปัดลั่นปัด เสียงแอวมันลั่น เสียงดัง ดังปัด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  แอวลั่นปัดลั่นปัดลั่นปัด แอวลั่นปัดลั่นปัดลั่นปัด เสียงแอวมันลั่น เสียงดัง ดังปัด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  ก็อยากสิไปหาหมอ มีบ่หนอยาแก้เส้นเดา เพื่ออาการจะทุเลา เพื่อมันเซา เดาตามเสียงเพลง ได้ยินเสียงดังตึมตึม แอวกระเทือกอยากบัลเลต์ อาการเป็นจังอยากเด้ง เส้นแอวเพลง แล้วเราก็บ่เข้าใจคือกัน จักว่าแอวข้อยเป็นหยัง หรือว่าเป็นนำเส้นจัง ย้อนควายตามแต่ปีก่อน แอวลั่นปัดลั่นปัดลั่นปัด แอวลั่นปัดลั่นปัดลั่นปัด เสียงแอวมันลั่น เสียงดัง ดังปัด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  แอวลั่นปัดลั่นปัดลั่นปัด แอวลั่นปัดลั่นปัดลั่นปัด เสียงแอวมันลั่น เสียงดัง ดังปัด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  ก็อยากสิไปหาหมอ มีบ่หนอยาแก้เส้นเดา พื่ออาการจะทุเลา เพื่อมันเซา เจ้าตามเสียงเพลง ได้ยินเสียงเพลงจังหวะโดนใจ ต้องเดาใส่ จนเอวลั่นปัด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  ครับ ขณะนี้ทั้งลูกทั้งหลานทีมงานซาวด์เช็คเรียบร้อยแล้วครับ พร้อมที่จะมอบความม่วนความซื่นให้กับพี่กับน้อง ชาวนาโนน ชาวอุทุมพรพิสัยกันแล้วครับ ฝากเสียงครับ กราบเรียนเชิญทางท่านนายกองค์การบริหารส่วนตำบลหนองไฮของเฮาครับ พร้อมคณะทีมบริหาร คณะกรรมการในการจัดการจัดงานในค่ำคืนนี้ครับ ถ้าพร้อมแล้วก็เรียนเชิญด้านหลังเวทีได้ครับ เรียนเชิญด้านบนเวทีเลยครับ ถ้าพร้อมแล้วก็เรียนเชิญเลยครับ เช็ค นะครับ พี่น้อง ใจเย็นๆ เด้อนะครับ ฝนก็คือสิเซาแล้วล่ะครับ เป็นน้ำมนต์นะครับ พี่น้องที่อยู่ด้านนอกนะครับ หรือที่กำลังมานะครับ เต้ยสอดแจ้งนะครับ จากเพชรอีสานนะครับ บันเทิงศิลป์ หรือว่าเพชรอีสานนะครับ หนุ่มธงชัยนะครับ มาครับ หน่อยหลายก็เล่นคือเก่าครับ สอดแจ้งคือเก่า โอ้ย พ้อกันอีกแล้ว มีแต่พี่น้องบ้านเฮา สวัสดีครับ คือเก่านั่นล่ะ คอยเหมาอย่างเดียว เพื่อเป็นเกียรตินะครับ มื้อนี้นะครับ ได้รับเกียรติจากท่านนายกองค์การบริหารส่วนตำบลหนองไฮ ท่านนายกประกาศิษย์ สุพรหมธีรกูลนะครับ เป็นประธานเปิดงานในค่ำคืนนี้นะครับ ในงานบุญลอยกระทงนะครับ คืนแรกนะครับ เพื่อเป็นการเสียเวลานะครับ ตบมือนะครับ พี่น้อง คนบ้านเฮาคือเก่านั่นล่ะ หน่อยหลายก็เล่นคือเก่า เดี๋ยวพี่น้องกำลังเดินทางมานะครับ โอ้ คนคือหลายแท้ นะครับเนาะ นะครับ เพื่อเป็นเกียรติในงาน หรือว่ากับคณะหมอลำเฮานะครับ ก็ให้นายกนะครับ เพิ่นเปิดการเปิดงานในค่ำคืนนี้ พร้อมผู้นำเฮานะครับ เรียนเชิญท่านนายกครับผม ครับ ขอบคุณท่านปิยบุตรนะครับ กราบนมัสการพระคุณเจ้า ครูบาอาจารย์ที่เคารพอย่างสูงนะครับ แล้วก็ขอสวัสดีพี่น้องมิตรรักแฟนหมอลำ หน้าฮ้าน และก็นอกเวทีนำเนาะครับ ด้านพุ้น รวมทั้งพี่น้องที่อยู่ทางบ้านนำเด้อครับ ที่กำลังเดินทางมา มื้อนี้ทางคณะกรรมการวัดบ้านนาโนนเนาะครับ เฮาก็ได้จัดให้มีการแสดงมหรสพนะครับ หมอลำเพชรอีสานเนาะ เอามาให้พ่อแม่พี่น้องเบิ่งนะครับ เป็นงานประเพณีบุญลอยกระทงประจำปี 2567 นะครับ ก็ปีนี้เป็นปีแรกเนาะที่จัด 3 มื้อติดต่อกันเนาะครับ ลองเบิ่งเนาะครับ ติดต่อกัน 3 มื้อ ปกติเฮาก็จัดแค่คืนเดียว คืนเดียวก็สิมีการแสดงของพี่น้องในชุมชนนะครับ แต่ว่าปีนี้เป็นพิเศษ คณะกรรมการ ทั้งท่านอดีตกำนัน ท่านกำนันสมบัตินะครับ ท่านปิยบุตร คณะกรรมการ ท่านผู้ใหญ่บุญโฮมนะครับ นี่ ท่านผู้ใหญ่เจียง หมู่ 8 ท่าน สวต. ท่านผู้ใหญ่หมู่ 11 นะครับ รวมทั้งท่านผู้ซอยคณะกรรมการทุกๆ ท่านนะครับ ท่านประธาน อสม. ท่านประธานดิ่ง จิตหารนะครับ เพิ่นก็ร่วมกันคิด จ้างหมอลำมา เอาหมอลำมาให้พี่น้องเบิ่ง บ่ได้หวังกำไรครับ อยากให้พี่น้องมีความสุขว่าซั่น เฮ็ดงานมาโดนว่าซั่น เฮ็ดงานมาหลายงาน ซอยกันมาหลายงานหลายอย่าง นี่มื้ออื่นมื้อฮือเนี่ย ก็สิมีงานมาอีกนะ อาทิตย์หน้าเนาะ วันที่ 27 ก็สิมีงานใหญ่อีก มีพระคุณเจ้า 500 รูป บ่ต่ำกว่า 500 รูป เดินทางมาที่พระธาตุโนนดวงนะครับ แล้วก็มีข้าราชการท่านผู้ใหญ่นะครับ หัวหน้าส่วนราชการต่างๆ เดินทางมาร่วมพิธีเจริญพระพุทธมนต์ เฉลิมพระเกียรติพระบาทสมเด็จพระเจ้าอยู่หัวนะครับ ในวันที่ 27 อันนี้ก็มากันเป็นพันคนว่าซั่นน่ะ ในวัดบ้านนาโนน เฮาก็ซอยกันอีกคือเก่า เพราะฉะนั้นมื้อนี้ก็ถือว่าเป็นการเอามหรสพ เอาหมอลำมาให้พี่น้องเบิ่ง ตอบแทนคุณพ่อแม่พี่น้องเนาะครับ เบิ่งกันให้อิ่มเด้อครับพี่น้องครับ หมอลำจ้างมาหลายแสนเลยเนาะ สุดยอดเลย หมอลำดีครับ หมอลำดีนะครับ มื้อนี้มากัน ก็เบิ่งกันผู้ละหมื่นสองหมื่นเด้อ เบิ่งให้คุ้มเลยนะครับ เบิ่งให้คุ้มเลย ได้กำไรนะครับ กรรมการบอกว่าบ่ได้คิดกำไรดอก แต่ว่าอยากให้พี่น้องได้กำไร เพราะฉะนั้นพี่น้องตักตวงเอากำไรม่วนๆ กันนะครับ หน้าฮ้านก็เต็มที่เลยครับ เวทีนี่หน้าฮ้านเป็นของเฮา เป็นของเฮาผู้เดียว เป็นของเฮาในนี่ทุกคนนะครับ นะครับ ก็ต้องขอบคุณพ่อค้าแม่ค้าทั้งหลายนะครับ ที่เดินทางมาสนับสนุนงานมื้อนี้นะครับ รวมทั้งพี่น้องเจ้าหน้าที่ บ่ว่าสิเป็น อปพร นะครับ สห เจ้าหน้าที่ตำรวจทั้งหลายนะครับ รวมทั้งหน่วยกู้ชีพกู้ภัยของ อบต.หนองไฮ มาคอยบริการดูแลความสงบเรียบร้อย และก็ดูแลพ่อแม่พี่น้องตลอดงานแหละครับ ตลอดคืนนะมื้อนี้เนาะ มื้อนี้ฝนบ่ตกดอกครับพี่น้อง ตกบ่แฮงดอก ส่ำนี้ละ ให้น้ำมนต์พี่น้องเนาะครับ ก็ขอให้งานมื้อนี้นะครับ ประสบความสำเร็จราบรื่นนะ ขอให้พี่น้องม่วนๆ กันสู่ผู้สู่คน แล้วก็ต้องขอบคุณคณะกรรมการทุกๆ ท่านนะครับ ทั้งเทิงเวทีและอยู่หลังเวที อยู่นอกสนาม นอกเวทีนำนะครับ ที่ได้ซอยกันคิดวางแผนงาน จัดงาน ร่วมหอโลงๆ กันจัดงานมาหลายงาน จนฮอดงานมื้อนี้นะครับ ก็ขอให้งานมื้อนี้ประสบความสำเร็จราบรื่นด้วยดี ขอให้พี่น้องสู่ผู้สู่คนมีความสุขกายสบายใจนะครับ ผมก็ขอร่วมค่าบัตรนำเล็กๆ น้อยๆ นะครับ ร่วมค่าบัตรนำเล็กๆ น้อยๆ เพื่อเป็นกำลังใจให้คณะกรรมการ คณะทำงาน ได้จัดงานดีๆ ได้หาสิ่งที่ม่วนๆ มาให้พ่อแม่พี่น้องได้เบิ่งอยู่ตลอดเวลา มื้ออื่นก็ยังมีอีกคืนหนึ่งนะครับ มื้อฮือก็ยังมีอีกคืนหนึ่ง อีก 2 คืนนะครับ คืนมื้ออื่นก็มีคณะบุญมาวาทศิลป์นะครับ คืนสุดท้ายก็สิมีการแสดงของชุมชนเฮานะครับ การประกวดต่างๆ ตามประเพณีลอยกระทง เชิญมาทั้งสองคืนนะครับ คืนมื้ออื่นกับคืนมื้อฮือนำนะครับ พี่น้องฝากไว้นะครับ มาซอยกันนะครับ มาเบิ่ง มารักษาขนบธรรมเนียมประเพณีที่ดีงามของเฮาตลอดไปนะครับ ขอบคุณพี่น้องหลายๆ ครับที่มาร่วมงานมื้อนี้นะครับ ขอบคุณคณะกรรมการอีกเทื่อหนึ่งนะครับ ขอบคุณครับ ขอให้อยู่ดีมีแฮงสู่ผู้สู่คนเด้อครับ ขอบคุณครับ ขอถือโอกาสนี้เปิดงานการแสดงเพชรอีสานของงานวัดบ้านนาโนน ประเพณีเทศกาลลอยกระทงประจำปี 2567 ณ บัดนี้ครับพี่น้องครับ ขอบคุณครับ พี่น้องสวดๆ ให้ท่านนายกอีกเทื่อหนึ่งครับผม ขอบคุณนะครับ ขอบคุณท่านผู้นำด้วยนะครับ นะครับพี่น้อง ทั้งพี่ ครับ โอ้ ดังดี ดังดี นะครับ คนหน่อยคนหลายก็เล่นคือเก่านะครับ สอดแจ้งคือเก่า นะครับ เล่นแล้วบ่แล้วก็จ่ายเงินคือเก่านะครับ บ่ทันแล้วก็จ่ายคือเก่านะครับ พี่น้องที่มามื้อนี้หางบัตรเก็บไว้ดีๆ บ่หลายคน ถือว่าเป็นโอกาสของเฮา รางวัลใหญ่มีอยู่สามรางวัล ไผที่เป็นผู้โชคดี อ่ะ ให้พี่น้องม่วนๆ ในค่ำคืนนี้ครับผม สวัสดีครับ ขอบคุณครับ ขอบคุณท่านนายกองค์การบริหารส่วนตำบลหนองไฮ ขอบคุณคณะกรรมการในการจัดการจัดงานทุกๆ ท่านครับ ขอเวลาสักไม่เกิน 5 นาทีนะครับ เอาสิได้เปิดทำการแสดงแล้วในค่ำคืนนี้ครับ อุปสรรคมีไว้ให้แก้ไขครับ แต่ว่าน่าจะหมดแล้วละครับ ฟ้าฝนก็ได้เซาแล้วครับเนาะ พี่น้องที่อยู่ในบ้านครับ ก็ออกมาม่วนมาซื่นนำกันนะครับเด้อ หมดแล้วละครับ หลวงปู่เพิ่นมาสิดน้ำมนต์ให้นิดนึงซื่อๆ เสร็จแล้วครับเนาะ ขอเวลาแป๊บเดียวครับ เพื่อเป็นสิริมงคลให้กับลูกกับหลาน ทีมงานหมอลำเพชรอีสานบันเทิงศิลป์ ทุกสถานที่การแสดงครับ พระทรงเป็นดวงใจไทยทั้งชาติ เหล่าข้าบาทขอน้อมจิตอธิษฐาน ขอพระองค์ทรงมายุยิ่งยืนนาน เป็นมิ่งขวัญตราบชั่วกาลนิรันดร ด้วยเกล้าด้วยกระหม่อมขอเดชะ ข้าพระพุทธเจ้า เหล่าศิลปินหมอลำเพชรอีสานบันเทิงศิลป์ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กายะ วาจา จิตตัง อะหัง วันทามิ พญามุจรินทร์ จะ มหาราชา นาคาธิบดี พญามุจรินทร์ วิสุทธิเทวา ปูเชมิ เมตตาตัญจะ สัพพะโลกัสมิง เทวมนุสสานัง จะ มหาโภคัง จะ มหาลาภัง จะ มหาเมตตา จะ มหาบารมี นะได้เงิน นะได้ทอง นะได้โชคดี นะได้ทรัพย์ นะเปิดขุมทรัพย์ นะล้างอาถรรพ์ ปิยะนาโค ปิโยนาคา คันธะปริตตัง นะโมพุทธายะ นะมะพะทะ จะ ภะกะสะ นาสังสีโม อภิปูชยามิ สาธุ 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 บัดนี้ ข้าจักนบน้อมไหว้องค์อธิบดีศรีสุทโธนาคา เจ้าพญา ผู้เขียวกายามรกตนาคราช แห่งองค์อินทร์ผู้ทรงยศเทิงสวรรค์ อยู่ประกายโลกแดนสำคัญ เป็นบ่อนยั่งนั้นคือวังนาคินทร์คำชะโนด องค์มหาเทพนาคา ผู้ผายโปรดความเมตตาซอยป้องปกปวงประชาให้อยู่เย็น เป็นผู้มากด้วยฤทธีเศียรพระองค์ทรงสุวรรณสีแผงเป็นเกล้า ฤทธิกายกล้าแก่งเท่าสามโลกสาลือนั้นแล สุทโธนาคา นบจอมเทพผู้เป็นที่พึ่งปวงประชา องค์นาคาผู้มากบารมี พระวรกายเขียวมรกตสดสี เศียรองค์มีสีสุวรรณพันนรา พรหมประกายโลกาแดนดิน วังนาคินทร์คำชะโนดเลือกไกล ทรงเมตตาต่อประชาผู้กราบไหว้ หวังได้หมายสมจิตเมื่อบูชา ทรงคอยดำรงองค์ธรรมพระสัมมา สีสุทโธนาคาขวันทาสดุดี องค์นาคาธิบดีลูกนบน้อมสักการะ กล้วยแขนอ่อนมาไฟฟอนสกา ทั่วทิศสากลหลั่งมาขอพร ทั้งบายสีได้ทั้งดอกไม้พวงอ่อน แนมส่องลอนละหลั่งละเลียงละไหลมา อีกข้าวด้วยยอดถ้วยองค์นาคา ล้นหลั่งศรัทธาองค์ปู่ศรีสุทโธ ทุกข์ใหญ่โตให้ลดน้อยและถอยไป แนวให้ได้ให้ห่างไกลด้วยเดโช ร่ำรวยเป็นล้านปันบานองค์นาโค นกยังตั้งนะโมทั้งสักที่ขอเชิญมา อีกสักที่ให้ลูกมาไหว้วันทาวันองค์ปู่ลงมารับเครื่องสักการะ ลูกขอเชิญ มาเด้อมารับเครื่องสักการะขอเชิญเยอะ เชิญมาเยอะคำคุณแน่เด้อชีวิตลูกผู้ศรัทธา ออกตกเหนือใต้ได้พร้อมใจกันมา แต่งตั้งพิธีด้วยเครื่องคายนานา ขอเชิญเจ้าลงมาเด้อองค์นาคาธิบดีมาพายโปรดบารมีองค์นาคาศรีสุทโธ เชิญเยอะ พระวรกายเขียวมรกตสดสี องค์นาคาธิบดีพญาศรีสุทโธ สุวรรณเกศสีนพศิรานาโพ จากพรหมกายโลกแดนบาดาลนาคา สำแดงกายถวายพรปวงประชาด้วยบารมีนาคาธิบดีศรีสุทโธ คิดหวังสิ่งใดให้สำเร็จดังมโน องค์พญานาโคสิกวมกังประชา ดาดีแล้วพระพรแก้วองค์พ่อ สมมโนได้พระพรชัยองค์ท่านผู้อภิบาลลำเยี่ยมหายโกรธหมู่เฮา น้อมไหว้เจ้าพญาใหญ่นาคา หรือทั้งสามโลกา บารมีใสแจ้งแห่งนางฟ้อนถ้วย ให้พระพรชัยเชิญท่าน ชมนาคาภิรมย์โยยอน มาไฟฟ้อนอ่อนถวาย สักกาไทยพญาใหญ่นาคา วสิสุโธลุกวันทา ขอพละให้ยืนยิ่ง สาธุ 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 ด้วยบุญบารมีขององค์หลวงปู่วัดนาโนน คุณออกคุณค่าย คุณครูบาอาจารย์ คุณบิดามารดาเทพยดาฟ้าดินสิ่งศักดิ์สิทธิ์ทั้งหลาย จงมาดลบันดาลประทานพรให้ลูกให้หลานหมอลำเพชรอีสานบันเทิงศิลป์ ประสบความสำเร็จในการแสดงในค่ำคืนนี้ ฟ้าแจ้งฟ้าฮงตลอดค่ำตลอดคืนด้วยเทอญ สาธุ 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 ฮัลโหล ฮัลโหล โอ้ย นมเลยสิตำหน้ากูดอกเนาะ ฮัลโหล บ่กล้าบอกไผ หัวใจมักบ่าวรุ่นน้อง ได้เพียงจับจอบมองมอง หมายปองเอาไว้ในใจ เฝ้าลอยสบตา ยามเขาผ่านมาผ่านไป เว้านำจักคำยิ้มให้ หัวใจละคือจั่งมีแฮง อยากควงแขนย่าง สิพ้อมีหวังอยู่บ่ รุ่นน้องละกะจั่งแม่นลอ ใจน้อฮักเกินที่แด ใส่ล่ะ ใส่ล่ะ อยากเว้าออกไป เผยใจว่าฮักน้องแฮง แต่แต่ละทีตรงตำแหน่ง ฮู้คอเว้าบ่ออกเลย ย้านเด้ ย้านเด้ว่าเอื้อยนี่เฒ่า ถ้าบอกไปว่าฮักเขา ย้านเจอเขาเว้า ตำแข้วท่านนั้นน้อง บ่สมกันดอกเอื้อยเอ้ย ย้านน้องนั้นมองแล้วเย้ย ว่าเขาบ่อยู่สมเขา แต่ใจมันมัก สิฮักใจจั่งใดได้ ถึงน้องละสิมองจั่งใด แต่ใจเอื้อยคิดบ่เศร้า ก็สาธุแม่ คันแม่นสายแน่นแต่เก่า ให้โชคขอข้างสาวเฒ่า ได้แฟ บ่เศร้า ก็สาธุแม่ คันแม่นสายแน่แต่เก่า ให้โยกเข้าทางสาวเฒ่า ได้แฟนผู้บ่าวรุ่นน้องแม่แม่ ผู้บ่าวใหญ่ ผู้บ่าวใหญ่ ไป พ่อหนุ่มรูปหล่อหน้ามน ไป เจ้าของก็ได้เนาะ โอ๊ย อ้าย อ้าย โอ้ย หยุดเดี๋ยวนี้กะเทยเฒ่า ว้าย มึงเห็นบ่เมียเขานั่งอยู่นี่ มึงเห็นบ่ ไสล่ะ นี่เด้เมียเขา มึงเห็นบ่นี่ เมีย ผัวกูเด้นี่ ว้าย เขาคบเกย์อีห่าตำซีนตำแนวมึง ใครแน่แต่บ่ถีบกูตัวนี้แม่ บ่ศีลกะเฮีย แล้วจังใดเขาคือเอากันผู้ชายกับผู้ชายแหม สมน้ำหน้าบ่ เป็นจังไหน มันเป็นจังไหนเรื่องน่ะ มันก็เจ็บเอิกแล้วเนาะ เขาถิ่มบ่ เจ็บอกนี่เขาถิ่มหรือเขาถีบ จังว่าเขาถีบว่าเขาถิ่มแล้วแหละ เจ็บคักเจ็บแน่แหม สมน้ำหน้าอยู่ดอก วันนี้คือบ่มีผู้บ่าวซ้ำหน่อยให้แซวแน่วะ อย่ามีจังได๋ ฝนตกลิ้นมาคะแลงเนาะ ไปย่านหยัง ภาษาฝนซื่อๆ ย่านเด้อแหละ แหละ แม่นหยัง เย้ยสิว่าให้ฟัง เว้าว่า บางคะแลงเนาะ เออ เย้ยย้ายไปทางนี้แหละ ทางนี้เป็นหยังล่ะบัด จังได๋ยังไล่ใหญ่บ่นี่แม่ อีหยังไล่ คนแม่ คนไล่ เออ โอ้ย ดีตัวคนนั่น ข่อยไปทางนั้นคือกันน้องเว้น เขาว่าจังได๋ล่ะ ควายนี่แหล้วไล่ ใครตัวเขาว่ามึงควายอีนี่ มึงฮู้บ่เพิ่นว่าเย้ยจังได๋ ว่าจังได๋ เอ้ย มันคือช้างสุรินทร์เด้ปะนะ ใครตัวอัน ใครตัวว่าช้างอยู่นั่น แหละ แม่นหยังเอ๋ เอ้ย อกหัก ตายโลด เป็นหยังจังอกหัก ผัวป๋า โอ้ ผัวป๋า เออ เป็นหยังผัวจังป๋า เงินเบิด สมควร อีเด้ สมน้ำหน้า อยากกินเหล้าแม่ อยากกินเหล้า เออ นี่เด้ ร้านค้านี่ บ่อดบ่อยาก คือว่ามีหมอลำขนาด หมอลำ เออ โอ้ย มื้อนี้หมอลำเพชรอีสานตัว เฮ้ย อยู่ไสล่ะ นี่ อยู่วัดโนนโดนี่ บ้านโนนโดนี่ ฮะ บ้านโนนโดนี่ ไปไอ้ไปแน่ ไปบ่ ไปน่ะด้วย ไปก็ไปเถอะแม่ เกือบไปไสล่ะ บ้านพักเพชรอีสาน บ้านเลขที่ 169 หมู่ 11 บ้านดงไร่ ตำบลนาข่า อำเภอเมือง จังหวัดอุดรธานี ร่วมกับบริษัทสาม ป.รุ่งเรืองโลจิต ผู้ผลิตและจำหน่ายอุปกรณ์งานฝ้าเพดานทุกชนิด คิดถึงอุปกรณ์งานฝ้าเพดาน จำหน่ายขายทั้งปลีกและส่งทั่วภาคอีสาน คิดถึงบริษัทสาม ป.รุ่งเรืองโลหะกิจ จังหวัดอุดรธานี พร้อมด้วย PVC 39 อุดรธานี โรงงานผลิตเต็นท์และผ้าใบที่ใหญ่ที่สุดในจังหวัดอุดรธานี จำหน่ายเต็นท์ผ้าใบทุกไซส์ทุกขนาด ขายทั้งปลีกและส่งทั่วประเทศไทย คิดถึงงานเต็นท์ คิดถึงงานผ้าใบ งานราษฎร์งานหลวง ตรงไป PVC 39 อุดรธานี ขอจูงมืออันสูงเกียรติของพระเดชพระคุณท่าน พบและสัมผัสกับความสุขสนุกสนานด้านหน้าเวที จากลูกหลานหมอลำเงินล้าน เพชรอีสานบันเทิงศิลป์ได้ ณ บัดนี้ เชิญครับ หมอลำเล่นแล้วเด้อครับพี่น้อง สวัสดีพี่น้องชาวอำเภออุทุมพรพิสัย พี่น้องชาวจังหวัดศรีสะเกษครับ อยู่ด้านนอกครับ ซื้อบัตรเข้ามาด้านใน ม่วนซื่นนำกันสอดแจ้งครับ พี่น้องอยู่ในบ้านครับ รีบเร่งเร็วไวออกมา ฟ้าเปิดฟ้าแจ้งแล้วครับ แดนเซอร์ด้านหน้าส่งเสียงหน่อยจ้า โชว์ความพร้อมเพรียงด้านหน้าเวทีครับ ฝากผลงานด้านหน้าเวทีปีนี้ของหมอลำเพชรอีสานบันเทิงศิลป์ ระบบเสียงกระหึ่มหัวใจโดยอุบลสายัณห์ซาวด์ 1997 ครับ ร่วมสร้างเสียงนำกันในปีนี้ ขอบคุณคณะกรรมการในการจัดการจัดงานในค่ำคืนนี้ครับ ที่ให้โอกาสกับลูกกับหลานหมอลำเพชรอีสานบันเทิงศิลป์ได้มาเป็นลูกเป็นหลาน มา มาแล้ว มาเอาแนวไปไว้ มาเอาในแม่นไปหว่าน มาเอาแนวลูก มาเอาแนวหลาน เพชรอีสานบันเทิงศิลป์ไปไว้บ้าน เอาไปไว้แต่เฮ็ดแนวพี่น้องเอ้ย หมอลำเพชรอีสานบันเทิงศิลป์ สวัสดีครับ ระยะทางนั้นยังพิสูจน์มา กาลเวลาหมุนเวียนเปลี่ยนผัน ขอบฟ้าสีทองอำพัน ปลายฝันยาวไกลท้าให้เดิน เติมไฟให้มีใจเพื่อสู้ เพื่อต้องอยู่ให้โลกสรรเสริญ กล้าคิดกล้าทำกล้าเผชิญ มุ่งเดินคว้าหลักปักธงชัย เปล่งประกายมาวับระยับโลก ลืมทุกโศกฝ่าฟันไม่หวั่นไหว เอาเสียงลำเสียงแคนจะลงใจ สืบสานไว้ศิลปะวัฒนธรรม เพชรอีสานหมอลำดีเมืองอุดร กล่อมสิงขรแดนไพรให้สุขล้ำ เพชรอีสานคือเพชรเม็ดงาม มรดกที่หมู่เฮาเฝ้าหวงแหน ระยะทางนั้นยังพิสูจน์มา กาลเวลาพิสูจน์หัวใจแฟน กราบขอบคุณมิตรหมอลำหมอแคน ขอบคุณแฟนเพชรอีสาน หนุ่มธงชัย เปล่งประกายมาวับระยับโลก ลืมทุกโศกฝ่าฟันไม่หวั่นไหว นี่ละแม่นเพชรอีสานหนุ่มธงชัย สืบสานไว้ศิลปะวัฒนธรรม เพชรอีสานหมอลำดีเมืองอุดร กล่อมสิงขรแดนไพรให้สุขล้ำ เพชรอีสานคือเพชรเม็ดงาม มรดกที่หมู่เฮาเฝ้าหวงแหน ระยะทางนั้นยังพิสูจน์มา กาลเวลาพิสูจน์หัวใจแฟน กราบขอบคุณมิตรหมอลำหมอแคน ขอบคุณแฟนเพชรอีสานหนุ่มธงชัย กราบขอบคุณมิตรหมอลำหมอแคน ขอบคุณแฟนเพชรอีสานหนุ่มธงชัย ขอบพระคุณครับ ขอนำพามิตรรักแฟนเพลงทุกท่านเข้าสู่บรรยากาศคอนเสิร์ตช่วงแรกในค่ำคืนนี้ มอบหน้าที่กับน้องกระต่ายพิศราครับ คำไอ คำไอ ฮักกันจริงบ่น้อ หรือแค่มารอต่อกันฟรีๆ ส่องเบิ่งละตาส้มตาหวาน เฮ็ดท่าเฮ็ดทางมาน้อยใจจังซี้ ฮักจริงหรือแค่มารอ ฮักจริงแล้วขอให้พี่บอก บ่แม่นมาหลอกจอกไข่แดงฟรีฟรี คำไอเป็นสาวบ้านนอกนะ คิดสิหลอกอย่ามาเด้อพี่ คำไอเป็นสาวบ้านป่า ถ้าฮักก็มา มาเลยเด้อพี่ ฮักแท้บอกให้แม่มาขอ คำไอจะรอ รอเด้อคุณพี่ ฮักจริงแล้วบ่ได้มาหลอก ฮักน้องจริงแล้วขอให้พี่บอก จอกไข่แดงฟรีฟรี คำไอเป็นสาวบ้านนอก เฮ็ดเวียกเฮ็ดงานอยู่กลางไร่กลางดง เป็นคนละบ้านนอกคอกนา อยู่ตามประสาชาวป่าชาวดง หน้าตาก็พอบ้านๆ เพราะว่าเฮ็ดงานอยู่กลางไร่กลางดง ถ้าอ้ายบอกว่าฮักแท้ ให้อ้ายบอกแม่ว่าคอยคำอยู่ดง มาละแม่อ้ายมาแม่ คำไอเป็นสาวบ้านนอก ถ้าคิดสิหลอกอย่ามาเด้อพี่ คำไอเป็นสาวบ้านป่า ถ้าฮักก็มา มาเลยเด้อพี่ ฮักแท้บอกให้แม่มาขอ คำไอจะรอ รอเด้อคุณพี่ ฮักจริงแล้วก็ให้พี่บอก ฮักจริงแล้วบ่ได้ปิดบอก ให้พี่ไปบอกผู้ใหญ่มาขอทันที คำไอเป็นสาวบ้านนอก ถ้าคิดสิหลอกอย่ามาเด้อพี่ คำไอเป็นสาวบ้านป่า ถ้าฮักก็มา มาเลยเด้อพี่ ฮักแท้บอกให้แม่มาขอ คำไอจะรอ รอเด้อคุณพี่ ฮักจริงแล้วก็ให้พี่บอก ฮักจริงแล้วบ่ได้ปิดบอก ให้พี่ไปบอกผู้ใหญ่มาขอทันที ขอบคุณค่ะ สนุกสนานกันต่อครับ น้องเฟรมเพชรอีสาน มอเตอร์ไซค์ฮ้าง มอเตอร์ไซค์ฮ้าง อ้ายเป็นผู้น้อย อ้ายเป็นผู้น้อยบ้านสูงใหม่ ขี่มอเตอร์ไซค์คันเก่าเขาใหม่แหละ ปิกอัพคันโกโตโยต้ามางามแฮ มาเที่ยวมาแวะส่งเจ้าทุกเช้าแลง มาเที่ยวมาแวะส่งเจ้าทุกเช้าแลง มอเตอร์ไซค์ฮ้าง มอเตอร์ไซค์ฮ้าง ฮ้างลูกลัง คุณเพราะเธอจับตัวจนหัวแดง ปิกอัพคันโกโตโยต้ามาขับแซง ผู้สาวแก้มแดงเคียงคู่ไปกับเขา ผู้สาวแก้มแดงเคียงคู่ไปกับเขา เขามีรถรับส่ง โสมยงลืมซ้อนท้ายเรา เขามียศมาอวด เป็นตำรวจร้อยตรีมีดาว จบนายร้อยมาดมาดมาดไม่เบา ส่วนตัวเราราชภัฏพอกระเทือน น้ำตาผู้น้อย น้ำตาผู้น้อยย้อยหยดหยด จักจะมีรถและปิกอัพขับเหลือเกิน มอเตอร์ไซค์ฮ้าง มอเตอร์ไซค์ฮ้างเขามั่งเหมือน อยากจะกู้เงินสหกรณ์ผ่อนรถยนต์ อยากจะกู้เงินสหกรณ์ผ่อนรถยนต์ ไม่เบา ส่วนตัวเราราชภัฏพอกันเฮือน น้ำตากูดอย น้ำตากูดอย ย้อยยดยดเนื้อ อยากจะมีรถและปิกอัพขับเหลือเกิน มอเตอร์ไซค์ห้าง มอเตอร์ไซค์ห้างเขามั่งเหมือน อยากจะกู้เงินสหกรณ์ผ่อนรถยนต์ อยากจะกู้เงินสหกรณ์ผ่อนรถยนต์ ขอบคุณครับ PVC 39 อุดรธานี พร้อมด้วย 3 ปอรุ่งเรืองโลหะกิจ มอบหน้าที่กับน้องก้านตองฐานิดา แม่คนรอครับ ปาติโทแม่นผู้ใดปั้นแต่งได้มาเพราะอ้ายคำแพง หัวใจน้องบอกคนที่ ส่งส่งของไอ้บ้านผู้เฒ่าเกาหลี ส่งสายตาแนมพี่มันเขินอายเป็นตาหน่าย มาถือสเปคมาตำใจน้องหลาย มีเราไปน้ออาย คนหัวใจได้เคียงคู่ อันบ่มีไผน้อสิเข้าไปแควนอู่สินอนโคตรคุณลู คุณลู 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 อยู่พ้นใจของอาย มันแพ้คักหลาย น้องนั้นแพ้คนหล่อ คือสิดีเนาะ ดีเนาะ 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 คันได้เป็นแฟนอาย เยี่ยมยิ้มบาดใจหล่อคักหลายเนาะอาย ผู้สาวสำน้อยสำใหญ่ วาสนาไผได้เคียงซ้อน เป็นน้องแน่แม่ ได้กอดอายยามซ้อนบ่อ่อน ได้จับได้ไม้ ได้ไม้ ได้ไม้ ได้ลูบได้คำสาก่อน ยามน้องหลับตานอน คือสิมีแฮงฝันดี อ้ายเอ้ย มาผู้จำและผู้งามเทนอน้อง อยากได้มาเป็นพ่อพันธุ์เด้ ใจสั่นมาได้พ่อนะ มักได้อ้ายเอ้ย อยากฮู้คันในใจมีน้องคือกันเนาะ คนเฮาได้ป้อนไข่หน่วยให้ อ้ายอวยมาฮักน้องเบย สั่นได้อ้ายเอ้ย เฝ้าเด้ออ้ายเอ้ย เฮ้ย เฮ้ย ขอบคุณเราน้ำใจด้วยนะคะ มันแพ้คักหลาย น้องนั้นแพ้คนหล่อ คือสิดีเนาะ ดีเนาะ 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 คันได้เป็นแฟนอ้าย ยามยิ้มบาดใจหล่อคักหลายเนาะอ้าย ผู้สาวสำน้อยสำใหญ่ วาสนาไผได้เคียงซ้อน เป็นน้องแน่แม่ ได้กอดอ้ายยามซ้อนบ่อ่อน ได้จับได้ไม้ ได้ไม้ ได้ไม้ ได้ลูบได้คำสาก่อน ยามน้องหลับตานอน คือสิมีแฮงฝันดี เฮ้ย ซึ่ง ไอ้บ้าผู้เจ้าละผู้งามเทนอน อยากได้เป็นพ่อพันธุ์เด้ ไอ้สั่นบ่ได้เบิด อ้ายเอ้ย อยากฮู้กันเนาะ คนเอาได้บ่ได้ด้วยอ้าย ไอ้คนน้องเบย มันได้อ้ายเอ้ย มักเด้ออ้ายเอ้ย เฮ้ย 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 แน่พี่ชายใจน้องผมใช่ มันเป็นบีเบิร์น บีเบิร์นละบีเบิร์น บีเบิร์น บีเบิร์นละบีเบิร์น ใจนางสะเทินเขินอ้ายบ่เศร้า ใจน้องสาวฮักอยู่เด้อชาย ไอ้น้องเฝ้าฮักอยู่เด้อชาย สิเวลาอยากว่าเถอะแม่ แพ้หัวใจคนหล่ออ้าย ขอบคุณค่ะ 3 ปอรุ่งเรืองโลกิจ ผู้ผลิตและจำหน่ายอุปกรณ์งานฝ้าเพดานทุกชนิด มอบหน้าที่กับน้องจอมแจมจันยาพรครับ น้องจอมแจมจันยาพร สวัสดีค่ะ ส่งบ่เขินมันเดินบ่ได้ หน้าบ่ขาวมันบ่มั่นใจ เป็นผู้สาวยกไม้ เอาเป็นผู้ยกไม้ต้องมีสไตล์ แบบมิสแกรนด์ดูสิแย่งกันจัง ว ให้ย่างไปเกี่ยวหน้าเบี้ยวหน้าโบ ดูอยู่ยามดูลมไปหายายงัว เคยย่างแต่เซ็นทรัลสแควร์ ให้มาเดินคันแคปีว่ามันไม่ใช่ คันหน้ากะโรกมันสกปรก หน้าผ้างาไว้จักต้นสง่าหญ้าพาน อะไรน้องมาต่อมือมือ มาต่อบีบี อยู่ช่วงล่างสิแมงดีหรือแมงวาน บัดนี้แห่แม่นคนแม่นแต่ถึงน้ำมัน มันจ้องสิทอดชาติ มันจ้องสิทอดปี แตนตอดปี แตนตอดดีปี แตนตอดดีปี แตนตอดจนปีบวง แตนตอดดีปี แตนตอดดีปี แตนตอดจนปีไข่ แตนตอดดีปี แตนตอดดีปี แตนตอดจนปีบวง แตนตอดดีปี แตนตอดดีปี แตนตอดจนปีไข่ เป็นในมันหักภาพมีซอยกันแน่ ที่ซอยปีแน่อาย สิดื้อหรือว่าสิเป่าปีปอดจนเหี่ยวคือว่าสำบาย ไอ้ซอยมาทายาหมองทาปีเบิดปองมันคงสิหาย ถ้าแล้วไอ้ซอยเจ็บไฟสิพากินไข่ในอ่างแดง เคยเดินแต่เซ็นทรัลสแควร์ ให้มาบอกทางแคปีว่ามันไม่ใช่อะ คันหน้ากะโรกมันสกปรก หญ้าคาหน้าไผจักต้นสง่าหญ้าพาน อะไรน้องมาต่อมือมือ มาต่อบีบี อยู่ช่วงล่างปี แมงดีหรือแมงวาน บัดได้แห่แม่นคนแม่แต่ดึกดำบรรพ์ มันจ้องสิตอดชาน มันจ้องสิตอดปี แตนตอดปี แตนตอดดีปี แตนตอดดีปี แตนตอดจนปีบวง แตนตอดดีปี แตนตอดดีปี แตนตอดจนปีไข่ แตนตอดดีปี แตนตอดดีปี แตนตอดจนปีพง แตนตอดดีปี แตนตอดดีปี แตนตอดจนปีไข่ เด็กในมันหาค่าปีใส่กันแน่ ตีใส่ปีแน่อาย สิดึงหรือว่าสิเป่าปีปวดจนเหี่ยวคือว่าสำบาย ไอ้ซอยมาทายาหมองยาปีเบิดปองมันคงสิหาย ถ้าแล้วไอ้ซอยจนใส่สิพากินไข่ในอ่างแดง แตนตอดปี แตนตอดดีปี แตนตอดดีปี แตนตอดจนปีบวง แตนตอดดีปี แตนตอดดีปี แตนตอดจนปีโพ แตนตอดดีปี แตนตอดดีปี แตนตอดจนปีโพ แตนตอดดีปี แตนตอดดีปี แตนตอดจนปีไข่ เด็กในมันหักค่าปีซอยกันแน่ ตีซอยปีแน่อาย สิดึงหรือว่าสิเป่าปีปวดจนเหี่ยวคือว่าสำบาย ไอ้ซอยมาทายาหมองทาปีเบิดปองมันคงสิหาย ถ้าแล้วไอ้ซอยจุดไฟสิพากินไข่ในอ่างแดง ขอบคุณค่ะ PVC 39 อุดรธานี โรงงานผลิตและจำหน่ายเต็นท์และผ้าใบ มอบหน้าที่กับพระเอกหนุ่มฟ้าลั่นวสันต์ชัยครับ ฉันจะเล่ากล่าวตอนย้อนไป อายุแก่ได้วัยจะพอดี พอหนุ่มต้องแต่งองค์เยี่ยงกาย จักแถวเรียงลายไม้ไปดูของดี ลมหนาวก็พัดมายามราตรี ยายแหลมโสภีก็ออกมาที่แท่นลำ ชีวิตยายแหลมนั้นนา ต้องพึ่งพาเสียงเพลงยอมนำ ฟังแกเล่าความหลังยังจำ แกสู้ทนทำเก็บงำมาหลายปี ทุกคืนก็ต้องมายืนละเลงอะไร นั่งทำเพลงให้ได้ จังหวะดีๆ อยากได้สายเอวก็มี สายที่ขวาที่จะขึ้นละกี่สตางค์ โอ้ โอ้ ฮะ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  โอ้ โอ้ ละนา สวัสดีครับ บัดนี้ยายแหลมแกลาว ผมยาวสีขาวเก่าจัง หมดเรี่ยวแรงเฝ้าหลัง มีลูกคอยนั่งละพัดมีเอาใจ เป็นอาชีพที่ต้องใช้การโชว์ ตั้งแต่เราโตก็หาดูไม่ได้ หมอดาแตงจุดแจ๋วแววสะใจ ถ้าเจ้าดูก็ไปที่พัทยาพัดพง บัดนี้ยายแหลมแก่แล้ว ผมยาวสีขาวเก่าจัง หมดเรี่ยวแรงเฝ้ารัก มีลูกคอยนั่งละพอดีเอาใจ เป็นอาชีพที่ต้องใช้การโชว์ ตั้งแต่เราโตก็หาดูไม่ได้ หมอดาแตงจนแจ๋วแววสะใจ ถ้าจะดูก็ไปที่พัทยาพัดพง เอ๊ะ ขอบคุณครับ แฟนเขา โอ้ โอ้ สนุกกันอีกสักครั้งหนึ่งกับน้องกระต่ายพิศราครับ คำว่าฮักส่งไปให้อ้าย ฝากข้อความไว้เมื่อหลายวันก่อน บ่ตอบกลับมาหัวใจห้ำฮ้อน บ่กินบ่นอนย้อนท่าแชทอ้าย เอาแล้วเด้หัวใจคือมันสิเซ เป็นแปลกๆแล้วเด้ ไลน์กลุ่มเด้งมาตั้งหลาย บอกคุยเรื่องงานมีแต่ให้กำลังใจ ทุกคนพิมพ์ไว้ ว่าสู้เด้อคนเก่ง ภรรยาอ้ายเพิ่นตอบกลับมา สามีเอื้อยเด้อล่ะ น้ำตาไหลยาว หลักฐานชัดเจนทุกอย่าง ผิดแชทบ่มีสิทธิ์อ้าง โทษฐานบ่อ่านไลน์กลุ่ม ฮักแฟนเขาได้กินน้ำใต้ศอก เลยถูกบล็อกย้อนบอกฮักผิดหลาย ถ้าตั้งโดนคิดว่างานอ้ายหลาย ข้อความบาดใจกลายเป็นบาปติดตัว ฮักแฟนเขาก็ยอมมาตลอด บอกคิดฮอดกอดกันแค่ในใจ เกมแล้วเด้อ ข้อความสุดท้าย ลาก่อนออนไลน์ แฟนอ้ายอยู่ในกลุ่ม บอกว่าฮักให้เข้าไปในกลุ่มไลน์ ฟ้าวบอกไลน์บ่ทันได้เช็คมือลั่น แฟนอ้ายเห็นงานเข้าสองเราจบกัน เป็นโทษฐาน น้องบ่ได้อ่านไลน์กลุ่ม เอาแล้วเด้หัวใจคือมันสิเซ เป็นแปลกๆแล้วเด้ ไลน์กลุ่มเด้งมาตั้งหลาย บอกคุยเรื่องงานมีแต่ให้กำลังใจ ทุกคนพิมพ์ไว้ ว่าสู้เด้อคนเก่ง ภรรยาอ้ายเพิ่นตอบกลับมา สามีเอื้อยเด้อล่ะ น้ำตาไหลยาว หลักฐานชัดเจนทุกอย่าง ผิดแชทบ่มีสิทธิ์อ้าง โทษฐานบ่อ่านไลน์กลุ่ม ฮักแฟนเขาได้กินน้ำใต้ศอก เลยถูกบล็อกย้อนบอกฮักผิดหลาย ถ้าตั้งโดนคิดว่างานอ้ายหลาย ข้อความบาดใจกลายเป็นบาปติดตัว ฮักแฟนเขาก็ยอมมาตลอด บอกคิดฮอดกอดกันแค่ในใจ เกมแล้วเด้อ ข้อความสุดท้าย ลาก่อนออนไลน์ แฟนอ้ายอยู่ในกลุ่ม กว่า ฟังเสียงนกกาพวกมันมาร้องเพลง บึดจม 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 บึดจุกรู จุกรู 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 บึดจม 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 บึดจุกรู จุกรู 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 อิหยังกันครับ เสียงดังตับ ตับ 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 ไม่บ่ครับ โลกมันฮ้อน เจ้าฮู้บ่ นั่นแหละบ่เอามาปลูกตั้งหลายตั้งลูกฮ้อนตายแล้วเนาะ ส่วนบ่อยู่เฮือนน่ะบ่ฟังเด้อ บ่ได้ออกไปเถียงนา เมื่อโซฟาไปเถียงนาบ้างก็ได้ อากาศสบายสุขความสิหายได้หลายชาติ เมื่อโซฟาไปเถียงนากันดีกว่า ฟังเสียงนกกาพวกมันพากันร้องเพลง บึดจม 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 บึดจุกรู จุกรู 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 บึดจม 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 บึดจุกรู จุกรู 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 แนมตากันก็คงสิเข้าใจ ฮ้อนปานใดก็อย่าไปถือสา พากันแล่นออกไปอยู่เถียงนา ไปลันลา เถียงนาให้สุขใจ เมื่อโซฟาไปเถียงนาบ้างก็ได้ อากาศสบายสุขความสิหายได้หลายชาติ เมื่อโซฟาไปเถียงนากันดีกว่า ฟังเสียงนกกาพวกมันพากันร้องเพลง บึดจม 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 บึดจุกรู จุกรู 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 บึดจม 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 บึดจุกรู จุกรู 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 อีกรอบครับ อีกรอบ เมื่อโซฟาไปนาบ้างก็ได้ อากาศสบายสุขความสิหายได้หลายชาติ เมื่อโซฟาไปเถียงนากันดีกว่า ฟังเสียงนกกาพวกมันพากันร้องเพลง บึดจม บึดจม บึดจุกรู จุกรู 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 บึดจม บึดจม บึดจุกรู จุกรู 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 ครับผม ขอบคุณครับ ส่งความสุขสนุกสนานกันต่อครับ กับน้องโตเน่เพชรอีสาน วอนวัยรุ่น วอนวัยรุ่น สวัสดีครับ เจ้ามานึง อยากต่อมันท่า ป่าป่ายางนามันเคยกันเกิดมัน จะทุกทีท่าอ้อยเจอตามกึด โอ้ยเมียคำนึกขึ้นแจะรัวเสีย วัยรุ่นรอใส สมัยชอบไง เมียนมอเตอร์ไซค์ที่รู้แต่เมีย เมียเนี่ยต้องชู เมียเนี่ยต้องเชียร์ ปรับตูนเธอเธอเนี่ยดอนมีเมียนอนทา สันโคนครันยุก มันเกิดที่ท่า เดือดร้อนทอดสาราตามสาราข้างเขา เดือดโตนเปื้อนนาแทงดูแสงเขา คือต้องกระป๋องกาวโคยมาดึกโคยมาเนี่ย อันเนี้ยต้องแน่แจ๊ะคือสักนิด คงยาเสพติดอ้อยเจอท่าเทีย กฎหมายตามเช้าเบียนตู้เตอร์กะเดีย เดี๋ยวบางอ้อยเจียต้องเสียตรงปรอง ชมบิงบอนไปรุ่นหนุ่มสาว คือต้องกระป๋องกาวอ้อยหรือตูดจอ โมลีกีฬาหรือพัฒนาสนองเจาะ ระวังความเจาะต้องรอดรอบตาย ขอบคุณครับ เอาขอเสียงแดนเซอร์หน่อยแล้ว เชื่อ ยุคมันเกิดที่ท่า อยากโดนทอดสาราตามสาราข้างเขา อยากโดนเปื้อนนาแทงดูแสงเขา คือต้องกระป๋องกาวโคยมานึกโคยมาเนี่ย อันเนี้ยต้องแน่แจ๊ะคือสักนิด คงยาเสพติดอ้อยเจอท่าเทีย กฎหมายตามเจ้าเปลี่ยนตู้ได้คะเนีย ระวังอ้อยเจียต้องเทียต้องรอ ชมบิงบอนวัยรุ่นหนุ่มสาว คือต่อกระป๋องกาวอ้อยเลยถูกจอ โมลีกีฬาหรือพัฒนาสนองเจาะ ระวังความเปราะ ร้อมเปราะต้มใส่ เชิญ เลือกว่าซื้อตั๋วยับเข้ามาข้างในได้เด้อพี่น้องเด้อ เชิญ ขอบคุณครับ สักครั้งหนึ่งครับ กับน้องการตองฐานิดา บ่ได้ฟ้อนนอนบ่หลับครับ การตองฐานิดา สวัสดีค่ะ มันดอกเป็นวินวินเซ็งเซ็ง คือจั่งโซ่บ่เข่งเทื่อละน้อมือดี ปวดหัวตัวฮ้อนบ่ค่อยดี โอ้ ต้องหาวิธีรักษาอาการ อาจต้องฟังหมอลำทำนองพื้นบ้าน อาจต้องเต้นต้องฟ้อน ฮ้อนอยู่เนื้ออาหาร สิบ่ทรมาน อาการแบบนี้ ถ้าบ่ได้เต้นได้ฟ้อนก็คงสินอนบ่หลับ ถ้าแอวบ่ได้ขยับมันคงบ่ส่วงบ่ดี แม่นว่าอันโรคแนวนี้ ต้องใส่หมอลำบำบัด เตยมาโลดสิกระโดดเด้งใส่ สิเพลงรวดจะมาเลยก็ได้ ยาวเอายาวที่มันโดนใจเพลงฮิตเด้อ เอามันมันม่วนม่วน บ่ต้องเกริ่นเอาละน้องก็ได้ เตยนำนำกับหัวใจ ยาวเอายาวจะมาเลยเด้อ อ้ายเฮ็ดได้ก็ได้ สิฟ้อนใส่ม่วนม่วน ขอบคุณค่ะ ก็ได้ยินเสียงกลองตึมตึม อาการเศร้าเหงาซึมมันก็คงบรรเทา ถ้าได้ฟ้อนใส่ดนตรีห้าวห้าว โรคอิหยังก็เซา ยาก็บ่ต้องทาน อาจต้องฟังหมอลำทำนองพื้นบ้าน อาจต้องเต้นต้องฟ้อน ฮ้อนอยู่นาน สิบ่ทรมาน อาการแบบนี้ ถ้าบ่ได้เต้นได้ฟ้อนก็คงสินอนบ่หลับ ถ้าแอวบ่ได้ขยับมันคงบ่ส่วงบ่ดี เพิ่นว่าอันโรคแนวนี้ ต้องใส่หมอลำบำบัด เตยมาโลดสิกระโดดเด้งใส่ สิเพลงรวดจะมาเลยก็ได้ ยาวเอายาวที่มันโดนใจเพลงฮิตเด้อ เอามันมันม่วนม่วน บ่ต้องเกริ่นเอาดอกก็ได้ เตยนำนำอยู่กับหัวใจ ยาวเอายาวจะมาเลยเด้อ อ้ายก่อนได้ก็ได้ สิฟ้อนใส่ม่วนม่วน ถ้าบ่ได้เต้นได้ฟ้อนก็คงสินอนบ่หลับ ถ้าแอวบ่ได้ขยับมันคงบ่ส่วงบ่ดี เพิ่นว่าอันโรคแนวนี้ ต้องใส่หมอลำบำบัด ถ้าบ่ได้เต้นได้ฟ้อนก็คงสินอนบ่หลับ ถ้าแอวบ่ได้ขยับมันคงบ่ส่วงบ่ดี เพิ่นว่าอันโรคแนวนี้ ต้องใส่หมอลำบำบัด เพิ่นว่าอันโรคแนวนี้ ต้องใส่หมอลำบำบัด เอาเสือ ขอบคุณค่ะ ส่งความสุขกันต่อกับนางเอกสาวน้องแก้มบุ๋มระพีพรครับ อ้ายเอิ้นลาน้องยืนน้ำตาละอัง อ้ายเอิ้นสั่งน้องยืนน้ำตาไหล หลงรักพี่เทให้สุดหัวใจ เจ้าหวั่นไหวย้อนไผจังลืมนาง สุดเส้นทางฮักเฮาแล้วบ่อ้าย หรือเจ้าหมายเคียงซ่อนแต่ผู้สม น้องเป็นสาวชาวนาป่าโคนตม มาตกหลุมคาลมผู้หลอกลวง คิดฮอดตอนเดินควงอ้ายเคียงบ่า คิดฮอดคำสัญญาอ้ายบ่หวาน ให้หมดใจอ้ายหมดฮักเลยจากกัน หรือสวรรค์สรรสร้างให้มันเบี่ยง เถียงนาน้อยบ่สมผลกะเดาใหญ่ เถียงนาน้อยบ่สมผลกะเดาใหญ่ ใส่บ่สมลีตอน ลีตอนเลยบ่ได้ดอกบุปลา คือจังกล้าบ่สมทงดอกกระทำ เขาบ่งามพองวงเบาพี่ชายก็คือดำ แม่เจ้าห้าม หากเขาสันว่าพี่น้องก็พอส่ำนี้สิดีได้บ่ส่ำเขา ถิ่มโลดเจ้า เหยียบย่ำลงตมน้องบ่สมชายงาม บ่าวพี่ชายผู้รวยล้น น้องฮักเจ้าหลายๆ ให้หมดหัวใจสาวนาคนซื่อ อ้ายคิดฮอดแน่เด้อ ว่าฉันรักเธอนักปานหินหมื่นเตื้อ ถึงวันอ้ายนั้นปล่อยมือ ถึงวันอ้ายนั้นปล่อยมือ มื้ออื่นมื้อฮือน้องคงลืม หัวใจ ทุ่มเทกับเขาคักหลาย ปนมาเจ็บก็เมื่อตอนสุดท้าย เจ็บจังๆ เหมือนน้ำทางกลางใจ น้ำตาไหล รู้ตนเจ้าของ ขาดบ่ได้แม่นคู่ แฟนก็เป็นแฟนเพิ่น สู้ก็เป็นสู้เพิ่น น้องได้เอิ้นแค่นามแฟนเก่า ขอบคุณละบทเรียนความเหงา ขอบคุณบทเรียนความเหงา อ้ายนับถือน้องเป็นครูสอนเศร้า วิชารักเราได้แค่ศิลาลา ไปว่างๆ นำเขาสาพี ไปว่างๆ นำเขาสาพี อีกจักปีแล้วอ้าย แล้วอ้ายเนาะน้องจังสิลืม เคยสุดปลื้มก็ย้อนว่าซื่อเอาหลาย เขาเลยโยนหัวใจ ถิ่มลงเนาะตมจอย ลงตมแล้วก็เหยียบย่ำซ้ำต่อ เอาละเนาะ ส่ำนี้ก็พอแล้วพี่จ๋า โบกมือลาให้มันลืมความช้ำ บ่จดจำกับคนฮักเล่นๆ ระวังกรรมเวรสินำเมีย ระวังกรรมเวรไว้เด้ออ้ายเอ้ย ขอบคุณค่ะ ปาติโท น้องแก้มบุ๋ม ว่าจังไหนอ้าย เป็นจังได๋ บุญบ้านเฮามาม่วนกะดอกกะเดี้ยแท้เดี๋ยวนี้ ม่วนแท้เด้ บุญบ้านเฮาปีนี้ มื้อนี้เพิ่นเป็นบุญหยังเกาะแก้มบุ๋ม บุญหยังเกาะล่ะ บุญหยังคือ ถามพี่น้องเบิ่งดู บุญหยังคะพี่น้อง มาลำบ้านเพิ่นจังได๋ เฮาคือบ่ฮู้จัก บุญหยังพี่น้อง บุญหยังน้อมื้อนี้ บุญ ลอยกระทงบ่ ลอยกระทงบ่ เอาว่าตามเพิ่นละติ เอาไปก่อนเนาะ โอ้ย ม่วนหลายน้องเอ้ย ปีนี้เพิ่นจ้างหมอลำคณะใดอ้าย หมอลำเงินล้าน เพชรอีสานบันเทิงศิลป์ครับ นำทีมโดยหัวหน้าหนุ่มธงชัยครับ มื้อนี้มารับใช้พี่รับใช้น้องเด้อครับ พี่น้องอยู่ทางรอบนอกก็เชิญเข้ามาครับ ซื้อบัตรซื้อตั๋ว ค่ะ บ่แม่นหยังดอกน้องแก้มบุ๋ม มื้อนี้อ้ายมาสร้าง